毋係𠊎對你無感情。𠊎感覺你愛情，想來想去，𠊎一隻小子人。阿妹你就毋好點來嫌𠊎囉。阿哥老老淚一滴就無。阿妹你也毋好點來嫌阿哥囉。阿哥老老淚吧還無。阿哥老老麼个淚就無。阿妹你搞到𠊎一定無到。阿妹你，你就係愛的。阿妹你也毋好點嫌𠊎囉。再無難過，再無難過，莫再食灰啊！莫再看看你，莫再說愛你。阿妹你也毋好來點嫌阿哥囉。阿哥老老麼个淚就還無。係講你阿妹搞到𠊎麼个短褲也無。阿妹你也毋好點嫌阿哥囉。阿哥老老就淚還無。愛食乜食个，乜係食个。若老公賺鐳就賺分你食个吧？你小麥林啊？恁聽咧，聽到講。阿妹你，阿妹你呀，點愛咯？哎喲！你有聽𠊎罵老婆了噻？𠊎罵老婆啊？佢愛食bakso，佢講。你真驚血高，真驚血高了，真驚加真驚了。你老公做係分你食个了，𠊎講，食个就無食，你做你食个。你嚇到，你嚇到，你嚇到。恁嚇人个東西。阿妹你也毋好來點嫌阿哥囉。阿哥老老就累係無？你說過兩天來看我。南無塔塔呀呀，南無哎呀遮呀，三迦啦。阿哥囉囉就係鐳係無？阿妹係講你搞到𠊎。麼个你就愛做，毋好食飽出去食睡哦。阿妹你就係愛曉得。兩班搞到這兜人啊！算來這兜人兩班搞到哈，娘娘欸！恁樣來做事情這兜人啊，這兜人啊哈，算來這兜人兩班搞到哈，這兜人啊。娘娘欸，阿伯樣你樣安排啊？阿伯吂夠會分人多姊妹激死啊！真真欸，阿伯啊，樣你都樣來安排啊！娘娘欸，麼个想事都毋會做。該兩班好樣形，哈，你都愛，阿伯樣你樣練大哦。哎喲。阿伯樣人多姊妹。要透過幾大啊？孤身啊，娘娘三四條馬先落，一條草都還未對啊！娘娘欸，兩班好，阿伯樣人多姊妹。每日咩，都會騎刀、狗鏈啊、鐵錘啊。狗鏈鐵錘啊，騎上都騎下。仰般好，阿伯樣人多姊妹啊，樣形啊，仰做事情，阿伯樣人，阿伯都有骨痛啊。人多姊妹會毋係樣好好啊，冤枉啊。前世無修。該你恬恬恁樣人多姊妹，恬恬恁樣死。阿伯會分你兜激死哦。你兜恁多姊妹樣來，你兜恁多姊妹啊，每日个相打、相吵，該吵吵鬧鬧，該又講徛徛狗臉，該又講番婆，在啊上欸，在哈，娘娘欸，落大水啊，娘載來載去啊，吱吱喳喳。阿伯分你兜生一兩包米食，你兜點點樣想拗了？阿伯分你一兩包穀，拿轉去煮，煮飯，無賣，愛種甜粄，愛做浪當飯，愛搣ketupat。阿伯分你一兩包穀去，徛轉去啊，徛轉去搞米食。莫點點恁多姊妹點个相打相拗相吵，吵个嘛，哎呀，娘阿伯會分你激死啊，冤枉，這冤枉啊！細細妹嫂，麼个東西都毋會搣，一條草啊，都還毋會對啊！無事阿伯，啊，你該本日阿伯出門啊？啊，你該本日阿伯出門。娘娘欸，在哇。每日个拗，一張狗臉啊，徛上都徛下。娘欸！該本水堵到無先燒，後燒熱痛，又講galang dana，冤枉哦！你兜你兩班好樣做人啊哈？兩班來做人，恁樣啊？該咪看，又咪好做無？該老人啊，該老人啊，該戇牙子啊，都還在做事，你看啊。啊，你看啊，老人啊，番婆人啊，都還在做事啊。啊，你看佢兜笑骨啊，都兩班好樣形啊。你兜啊，阿伯養你恁大兩班好樣形啊。冤枉哦！一條草毋會種啊！好了啊！啊，你看，啊，你看anak buah。 Sayang, sayang. Ah, ni anak buah. Ah, angkat dia anak buah ya. Sok dama sakit apak. 老人腰骨痛啊，anak buah徛佢啦。仰般anak buah徛了？仰般anak buah徛了？你有看𠊎，你有看𠊎个春兩包哦？春兩包𠊎anak buah徛。哎，anak buah咧，kawan。無搞笑哦。你兜人啊，你仰般好樣做事情啊？娘娘啊！該gerobak分啊，來，兜上來送佢來。哎，該兩包，該兩包哪一分啊？哈？該兩包哪邊啊？毋係放很多咯。哪搞恁多面啊？ 搞恁多啊？ 哎，你搞幾多面去啦？ Nanti, Pak, kasih si Anyun juga, kasih Mama Perdi, kasih Mas Joko. 哦，分自家anak buah，anak buah啊。該羊肉來分兜佢，砂鍋來分兜佢。發佢，發𠊎anak buah，𠊎anak buah多。 Ini apa? Ambil itunya. Tak, siapa yang simpan situ? Oh, siapa lagi kau? Bukannya kau. Hantu kali. 𠊎老婆聽𠊎講，會叫等一隻羊牛人走了，你會激死啊！你兜人啊！佢聽啊，到佢老公講話啊，聽啊，到佢老公講話啊，佢嘴巴肥，嘴也肥啊，行路變佢屎忽像牛人走了啊！冤枉啊！會激死啊！你兜人。你話面頭面腦啊，你係啊？你Kak Rita，聽你龍哥一講話樣个呐，佢變佢嘴樣肥下个哇，樣肥下樣啦，佢面頭面腦啊，行人就變佢屎忽樣扭啊扭下扭下个樣。哎喲，會激死啊！你兜人啊！你兩班好像激阿伯。啊，仰會激阿伯个？這邊个樣肥下了啊！哦，像你話行人就變屎忽樣扭下扭下扭下了啊！阿伯就會被激死了，好，樣。佢激阿伯激死咯啦！做得講來這兜人啊。講落去啊，會面頭面腦啊，飛，像該嘴樣飛下了啊。飛下啊，面頭面腦啊，該嘴巴嘰嘰了。娘娘欸！佢會毋會驚个嘛？該樣佢會毋會驚，佢就叫龍哥个嘛？講落去啊，講落去一滴啊，佢就敢面頭面腦，面頭面腦無打緊啊，該嘴巴放佢樣飛下了，飛下，轉手啊！轉手个，摎該番鴨嫲樣扭緊走啊！該嘴巴嘰嘰喏。會分佢激死啊！這兜人啊，阿伯毋死啊，會分佢激死啊！阿伯毋死就會分佢激死了。恁樣嘰嘰个。Ngomong 1000 kali. Buang ke mana, Pak? Jangan mau di mana, di mana, barang kita jual makanan. 佢嘴佢咁吱吱咁樣喎。娘娘哎喲。Kerja sekali ngomong, ngomong beribu-ribu kali, dasar. 阿伯咩樣兩般啊？阿伯都阿伯，莫講歪都咩阿伯啊。阿伯清楚愛牽帶好來哦，你都細人細人子哦，你都翁阿子翁阿子哦。阿伯莫講歪都死吧，阿伯莫開聲。啊，兩般啦。恁久相哦。等下隔壁相先。等隔壁相，入隔壁入手泥啊。入手泥就打手泥啊。是啊，兩般人好，你都人。入手泥就打手泥啊。冤枉哦！𠊎搞三包米个法人啊，你哈！搞三包米个法人啊！頭先再一包了，你該還兩包，法人來个，係本人來个，法來本人呢。頭先該叫幾多啊？該包啊，無愛錢啊？幾多錢啊？你愛恁相信佢啊？這個你有錢呢？咩？這個你有錢哦？咩？你錢啊？你兩班來做大頭路啊，樣形，做了細頭路子啊，娘娘都還無本事處理啊。Jangan duduk kayak gitu ah, tersungkir nanti ah. 哎呀，聽下你都翁阿子翁阿子發下來先。聽下你都細招細招，翁阿子翁阿子打阿沙先。係咪？無米好食。Ringo, kau nanti kau, kau dah, kau sana jak gi, kau pergi ke sana, tinggal dengan Tampalak jak gi. Ya. Pokoknya yang bandel-bandel sekarang harus tinggal dengan Tampalak. Yang bandel-bandel tu ah. 𠊎叫啊，𠊎毋記得Tampalak忒啊。挷糖，挷糖𠊎叫啊，𠊎毋記得Tampalak忒啊。記得Tampalak忒啊。𠊎毋記得Tampalak忒啊。挷糖啊，𠊎毋記得Tampalak忒啊，叫啊。𠊎壓啊！𠊎壓啊！𠊎罵！ 𠊎壓𠊎猛啊，會跈Tampalak忒啦。壓佢上啊！這裡啊，這兜。Kena jual dah habis. Ayo ah. 壓啊，你買，𠊎壓啊，𠊎壓啊，點上上拗啊，姊姊妹妹啊，點樣拗啊，徛刀，徛布啊，狗臉啊，娘娘啊，這兜人。𠊎壓啊！等𠊎壓𠊎係仰了？𠊎壓𠊎就毋記得Tampalak忒到這下。恁久吂上呢，特別無來靠包頭先，來浸了solar个恁難用，無靠包，來靠包來。無靠包到。𠊎來問𠊎，siapa wak Tampalak itu？𠊎毋記得Tampalak，還講siapa wak Tampalak itu？連風扇你敢毋識咧？連風扇呢，人山口用連風扇呢，你敢毋識啊？啊，山口用連有名个人，敢毋識啊？你問𠊎哦，siapa wak Tampalak itu喲，你會死啊！連風扇个山口洋个人王佢敢毋識咧？𠊎去跈Tampalak忒咯。你幫聽啊，你跈Tampalak忒咯，講siapa wak Tampalak itu。該連風扇个山口洋个人王佢敢毋識咧？兩班搞到哈。變風神个山口洋个人王啊，佢都還毋識啦。真真啊，變毋識啊。佢敢毋識啊？Yang siapa wa Tampalak itu yang？該變風神个山口洋人王也毋知啊。變風神个山口洋人，山口洋个人王啊！佢敢會問siapa wa Tampalak itu樣？你愛想，𠊎倈敢恁樣問个啊？佢恁樣講話啊？Siapa wa Tampalak itu樣？該變風神个山口洋人王啊！ Makanya kau mau diam sama dia, makanya kau harus satu rumah dengan dia. 𠊎分佢隻看个相佢嚇，𠊎分佢看个張相片，骨頭个个目珠囊囊个了，敢嚇到𠊎倈。哎呀，takut。死貨，亂驚。早早佢話講boleh了啊。早早佢話講boleh，boleh話ndak apa話kalau mau tinggal dengan dia。嘛開个相分佢看，該徛骨頭目珠囊囊个，當下打爛台佢，takut ya。就kayaknya bukan orang吧你哦，你話佢話講佢毋係人了啊，佢話講佢毋係人了啊，你會激死啊。就kayaknya bukan orang吧你哦。早早佢話講boleh了啊，nanti kau nakal terus saya antar kau ke rumah Tampalak ya。講boleh吧ya. Siapa wa Tampalak tu ya? 𠊎一開个HP相，該骨頭目珠囊囊个，langsung打爛台佢啊。摎該蝦公用推人走啊。langsung cun啊。Ndak yang takut yang bukan orang bani ya. Nyama佢講，該山口樣人王樣咩人樣啊？你係死啊！Ngalai啊，Tuhan講過知啊，bukan orang bah ini講。佢還敢樣講話啊？做佢bah講，ndak apa deh, ndak apa bah, antarlah saya ke rumahnya, yang ke Singkawang sana ya. Bah一下開个箱啊，langsung摎該蝦公樣推走啊。Ngapa? Yang takut ya, bukan orang bah ini ya. Ya，講咩人呢，又會激死啊。咪會激死，該山口洋个人王啊，叫該咩人啊？該人王啊，該人王叫該咩人啊，又會激死啊。Yang bukan orang bah ini ya.叫這班班咩人呢ya。做做緊你就聽哦，山口洋歇佢會現時。做做緊你就聽哦，山口洋歇佢會現時，無理話个。𠊎一下開个箱分佢看，樣樣摎該蝦公樣langsung打輪胎，打輪胎無打緊啊，準啊！Ngong apa? Yang bukan orang. 多多。做做吧，佢吧盡penasaran了啊。佢做做盡penasaran，佢盡想，佢盡能搞个老妹，𠊎第二隻來。Nah, kalau kau sering itu sih, nanti lama-lama papi antar kau ke rumah Tampalak oh, di Singkawang sana oh. Ya boleh bah, ndak apa bah, daripada diam sini ya, bagus diam di Singkawang ya ha. Yang mana bah papi yang Tampalak ya? Yang Tampalak tu yang mana bah ya? Wah, 𠊎一下開个佢，該佢牽布頭目珠囊囊个啦。Langsung啊，縮開啦，抬人走啊，摎該蝦公樣抬人走啊。該問佢到咪講takut个，ini bukan orang papi个，叫該咩人啊，你會死啊？該山口洋个人王啊，叫該咩人樣啊，你會死啊？買，買，你先愛到買。這裡就好了。啊，這裡就好了。有个美人呢喲。係咪？ Baksonya kan aku kasih Ringo. 該係兩半好像紅妹呢。該係兩半好像細个去呢，細个去吂知落撇晒嘴啊，落撇晒嘴啊，你會被激死啊，你都。你都戇牙子，戇牙子，樣樣啊。這緊感冒。阿三佢兩姊妹一下相打，一下相拗，𠊎抽開个Tampalak个相問佢。佢就打輪胎哦，佢就打輪胎，摎該蝦公跳走跳走。早早佢聽講山口洋係恁有頭，bagus bah daripada diam di kampung. Bagus bah daripada diam di kampung. Bagus diam di Singkawang. Bangun kianyi tu. Bangun kianyi tu. Kang siapa bah tampalak itu papi? Ngong apa tanya terus, mau diam satu rumah dengan dia kah? Iyalah, kang. Kang iyalah, kang.佢bah講iyalah tau. Mau ngajit下開个相啊，看到佢啊，布頭，布頭裡啲跟頭个放來啦。就打輪胎摎該蝦公樣啊。蝦公，佢个蝦公啊，佢蝦，該蝦公跟泅水跟打輪胎。當下，當下推人走，走裡空去啦。佢走裡等背裡空，佢聽到tampalak个名，準啊佢。走等背裡空落來。 Orang nak tolong siram pokok dengan baju ini. 驚。聽到還驚，毋係講強啊，叫siapa bah tampalak itu？𠊎開个相你看。Ini bukan orang eh, papi，講啊。叫𠊎講佢咩人都也恁戇哦。該山口洋个人王樣咩人啊？講ini bukan orang eh, papi，講。慘彩毋會分tampalak聽到啊。係娘娘係分tampalak聽到，真正耳空會割忒啊。耳空啊，都還敢飛走，毋係敢。Ngong jangan bilang nyaring-nyaring, ngong jangan ngomong nyaring-nyaring, nanti takut kedengaran tampalak.佢bah講樣講咧話，daripada聽tampalak，佢講樣聽个mantu啦割草了佢。真棒哦。Kang daripada saya ikut tampalak, bagus saya ikut orang Madura gitu. Ikut Madura piara sapi gitu.佢坐等个mantu啦種牛了樣啊，真棒哦。𠊎來啊，端毋聽佢啊。𠊎來吧，會講，ini bukan manusia eh, papi gitu. 山口洋个人王啊，兩班人好像講話哈。該分tampalak聽到時哈，佢問到時，該教佢講話。該麼耳空會割忒啦，麼耳空會割忒啦，麼嘴還連路山椒啊。哦，係啊，做boleh bah樣。Boleh bah樣, mau, kalau papi mau suruh saya diam di Singkawang, mau satu rumah dengan tampalak樣. Bagus diam di Singkawang daripada diam di kampung sini樣。問問下呢，驚死帶佢去了啊。佢bah問驚死papi bawa saya ke rumah tampalak樣啊。Ngong nanti lah, tunggu turun Singkawang. Bah前門恁penasaran了。望𠊎開啊，出个相分佢，該徛布頭呀。Langsung推人走啊。Ampun papi ya, ampun ya. Ini bukan manusia ya. 佢bah問佢做麼个哇？Yang dia kerja apa bah papi？佢bah問𠊎倈个，倈你乜知，佢恁樣知啊。該第二啊，佢bah問佢kerja apa papi，講dia kerja apa bikin飯桶啊。講佢做飯桶个人，佢係賣飯桶，untuk masak nasi punya飯桶个講啊，做飯桶个，做大隻个飯桶啊，做大飯桶啊。哦，bagus lah yang saya bisa belajar飯桶啊。佢話講佢跈佢做飯桶了，你會死啊？你會激死啊？ 𠊎也用佢做大飯桶，做炊飯个飯桶啊。佢講baguslah，佢講biar saya bisa belajar dengan dia。佢話講，跈佢學做飯桶咧，𠊎也係啊。吂知个想法開會出啊，走都毋掣啊，食飯。較食飯啊，攏下。當下langsung走去等國愛康啊。Masih, makannya masih berani ya? Ndak ya, ndak。無麼个感恩啊，把面頭面腦啊，面頭面腦。𠊎阿爸，佢話講細細聲了啊，佢話講細細聲，𠊎阿爸，ini bukan manusia eh, babi啊。佢話講啊，毋係人啊，你係啊。講ini bukan manusia eh, babi啊。𠊎還感冒樣，感冒樣。Nah, makanya masih berani ya. Kalau kau garang-garang lagi di rumah, kau harus satu rumah dengan Tampalak. Nah, kau ndak berani lagi. Bang Chong Chun. Kikir ngai tai yun ah. Cuma daripada ikut dia, bagus saya ikut Madura yang piara sapi ya. 定著咯，食飯semuanya ya。你買了，這豬肉哪多啊？都係食，都係佢食飯嘛。食飯，食飯semuanya。嗯，苦啊。𠊎吂分佢看，𠊎飛過去，徛叫臉个啊。你買五步啦。泡泡水就先好食。哎喲。這乜Tampalak較得啦。能夠食埋啊，較沙个啊。𠊎屋下裡恁會食，你知無？𠊎無買做事，先會食啊。𠊎做事無買會食啊。係啊，屋下裡配有三個爐啊。等下一下做事有燒五個爐啊。買56個爐，敢變59個吧？無做事吧？今日做事又變55嘛。Macam masih ada arak. 真的。Bagi untuk bikin kacang ma. 頭變酒。5仙个，買5仙。你想想，剁个豬肉毋會好食，來剁鹹菜來菜樣香，今剁剁，剁剁了來煎，剁來煎就無會香。本來菜鹹菜啊，菜鹹菜有香，來菜佢啦。豬肉還菜鹹菜恁香，剁剁剁蒜米，加蒜米，蒜米，放多啲蒜米，剁剁哩剁哩緊，你剁啲，剁啲个頭變酒去，來菜，倒有半杯用啦，用來菜。有喊菜菜。慢慢食到年紀大啦。該个愛說愛說下，你放幾隻大山椒去，加大山椒放落去菜都用，啊，大山椒比較好食个。Bila perlu你放生滴頭醬个都用啊。因為該本身係燒酒个碗个啦。這酒係𠊎打包時呢，翻用个時，叫𠊎翻來脆脆綿綿个翻用个啦，係就金不落了。燒金个碗。仰用下8000。上啊，無定無著，有人分200,000啊，有人分300,000。無定無著，那你仰用下金。Paling上兩啊四樣啦，兩啊四樣用哦。用金條个啊。𠊎係乜用咧，用个biasa金哦。加金粉。金粉个呢，用金條啊。該你燒燒用用到个菜啊，變金條。𠊎無金，做麼个人呢？𠊎金个ongkos啊。𠊎有金就強。用人个金咧，還無用人个金。該袋哪去个本人，佢用啊講，佢用啊講啊咧，該原子鋼啊。該金你兩萬後用啊原子鋼去裝，會燒防風哦，變水變得多啊，那倒落去水肚个鋼，然後用手，用手，跌个哪去，翻撿紅翻用。用袋鐵个，袋鐵个那淋水變金條。安冷啊，安冷滴滴，該金安冷滴滴，丟丟窟。係拍糖也安全到。都在世界上哪裡？還七分鐘了，還7分鐘你看就。𠊎用啊，有个分到，就分埋个，有黏到。佢黏哦，有生滴生滴樣。該用了了，該夾下出到，就个分埋个。佢垃圾恁多呢，佢金毛个垃圾恁多，佢垃圾啊！看有了。Upah anu nangkap, nangkap padi rami. Nangkap padi rami. Mana lah diisi sampai mau ratusan kilo. Orang badan baru ndak sampai 50 kilo. Eh, Dek, ada kipas angin baru ya? Tu punya siapa tu, Dek? Hah? Punya siapa? Nggak tahu. Nggak tahu. Oh, bukan punya Dedek kah? Hah? Oi. Kipas angin punya siapa tu? Ih. Hah? Oi. Oi. Iya. Papi ini ganggu Eko nonton. Nonton apa, Duk? Yang bangun rumah. Oh. Upit-Upit punya kah? Aduh, ha. Eh, jangan gitu, buat sabar dulu. Nanti orang bilang buat macam-macam. Eh, banyak kau.娘娘欸，你兜人啊，講無兩句話，你恁樣笑哈哈恁樣啊，你會激死啊，你兜人啊，講無兩句話啊，佢敢笑到哈哈恁樣啊。啊，這裡就好了，帶一天Tampalak下來了。Ya, itu bukan manusia, eh, babi, ya. Eh, 包死啊。講無兩句話啊，佢敢笑到哈哈恁樣。我撞你咪大頭驢樣啊！根本啊，坐落聽你講無兩句話啊，兩句話啊，吂講笑，佢敢笑到哈哈哈恁樣，兩班人樣笑，恁密霧，恁密霧𠊎一隻，一隻樣个人呢。恁密霧𠊎一隻紅包龍蝦人个人呢樣講。講無兩句話啊。佢敢娘娘笑到，該嘴擘到，擘到摎馬樣會食，你敢笑，哈哈哈哈，你兩班人樣笑，該幾多抹烏人樣笑啊？打腰骨來先。間房哦，恁樣啊，聽佢笑，娘娘笑到，笑無理無由个，啊，笑到，笑對天對天對毋到，無對，佢笑啊佢死哦。佢笑該下佢就死了，佢嘴就拆了，𠊎就拆了佢嘴，拆啦，摎拆起啊，太陽啊，做鋪拆啦。佢笑啊，來佢就分𠊎拆到佢嘴，佢凶。𠊎等佢笑，𠊎等佢笑，笑久啊，等𠊎笑到𠊎就用拆佢嘴。你嚇死你！看佢還曉笑無？𠊎看佢還曉本事笑無？還曉笑無？𠊎等佢笑，等佢笑先，等佢笑，笑到有煙有味啊！氣啊，哎喲！一作鋪，拿從茶个嘴，摎茶起啊太陽啊，摎茶个太陽啊，冷爽當場茶手，茶連發去啦，茶耳空个一個嘴，𠊎看佢還曉笑無？娘娘，講無兩句話啊！佢敢會笑到哈哈个呢？你會激死你兜人。𠊎無想愛等佢笑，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 剛剛氣到又插佢嘴啊！𠊎插佢嘴發到囉，帶佢耳空个，該佢食飯樣啦，該盤子落，該佢一下食飯樣啊，該盤子落。講無兩句話，佢敢笑哈哈个囉。阿伯腰骨痛，老人腰骨痛，老人啊腰骨痛。佢嘛lift个，佢嘛lift个啦，搞呢。自家佢嘛lift个先，該下正來閒閒正來講，毋閒啊。